นี่มีนาก็อยากกินอีหยังแซ่บๆ อีกแล้วจ้า แซ่บๆ ที่มีนาว่านั่นก็คือหอยแมลงภู่ กินหอยบำรุงหอยจ้า หอยสิได้ตรง เอาหยอกเด้อค่ะ เฮ้ยๆ สิได้กินหอยเฮากะสิเอาหอยไปล้างก่อนเนาะค่ะ มื้อนี้สิพาไปล้างหอยเนาะจ้า ที่ล้างหอยแบบง่ายๆ เนาะจ้า ก่อนสิรับประทานหอยเฮากะสิต้องล้างให้สะอาดก่อนเนาะค่ะ ตัดหมอยให้เรียบร้อยอีหยังประมาณนั้น เฮ้ยๆ นี่ก็สิล้างน้ำประปาธรรมดานี่แหละเนาะค่ะ บ่แม่นน้ำมนต์วิเศษใดๆ หอยแมลงภู่ถ้าล้างบ่สะอาด ยามไปเฮ็ดกับข้าวมันสิท้องเสีย ล้างไปเลยหลายๆ น้ำให้มันสะอาด ให้ขี้ดินมันออกให้เบิดเนาะค่ะ ฮุกๆ ถูๆ คนไปคนมาค่ะพี่น้องคะ บอกได้เลยว่าเล็บสิหักพุ้นล่ะค่ะ การล้างหอยเป็นการที่แบบละเอียดอ่อนนิดนึง หอยเป็นอีหยังที่ละเอียดอ่อนแล้วก็ต้องแบบพิถีพิถันแหน่จักหน่อย หอยซื้อมามื้อนี้ 3 โล 100 เนาะจ้า 3 โล 100 หอยแมลงภู่ ความคิดของมีนามื้อนี้อยากกินหอยแมลงภู่ผัดโหระพาว่าซั่น ก็เลยจัดไปเลย ซื้อมานึ่งเอง แกะเองพุ้นล่ะค่ะ จริงๆ แล้วอันเพิ่นแกะก็มีเนาะค่ะ ผู้ใดมักสะดวกสบายก็ซื้อมาเลย ผู้ใดมักลำบากก็ซื้อมาเฮ็ดเองจั่งซี้ล่ะจ้า ได้อรรถรสดี ลวกหอยแมลงภู่เนาะจ้า ล้างไปล้างมาก็สะอาดเป็นที่เรียบร้อย ล้างคักๆ ล้างดีๆ ล้างให้สะอาดจ้า แล้วก็เรียบร้อยจ้ะ มื้อนี้มีนาสิใส่เป็นผักนางตูเนาะจ้า ในการนึ่งหอยหรือว่าลวกหอยนั่นเอง ใส่โหระพา ใส่เป็นผักนางตูจ้า ใส่หม้อลงไปเลยจ้า บ่ต้องใส่น้ำเนาะจ้า ใส่หอยลงไป มีนาสิมักเฮ็ดประมาณนี้เนาะจ้า แล้วเฮาก็เอาไปตั้งเตาแก๊สเลยค่ะ บ่ต้องใส่น้ำเนาะค่ะ เพราะว่าน้ำในหอยหลาย เปิดไฟแฮงปานใด เอาพอปานกลาง ถิ่มไว้จักหน่อย หอยมันก็อ้าจ้า อ้าส่ำนี้ปิดแก๊สเลยเด้อค่ะ เดี๋ยวหอยมันสิหยุด เดี๋ยวหอยมันสิหด เดี๋ยวหอยมันสิจ่อย เดี๋ยวหอยมันสิบ่ตรง เอาแค่หอยอ้าก็พอจ้า ตักออกไปได้เลย พร้อมรับประทาน พร้อมกินได้เลยจ้า ตอนต่อไปเฮาสิพาไปแกะหอยเนาะจ้า แกะหอยแมลงภู่ออกจากกาบแล้วก็ตัดหมอย เพราะว่าหมอยนี่ต้องดึงออกเนาะค่ะ บ่ดึงออกนี่ท้องเสียคักๆ บ่ดีต่อสุขภาพเนาะค่ะ ควรกำจัดให้มันละเอียด อ้อมไปทั้งหมอยคนทั้งหมอยหอยเนาะจ้า มันบ่ดีต่อสุขภาพ เดี๋ยวมันสิติดแข้ว ตัดถิ่มให้เบิดเนาะจ้า แต่ว่าการตัดนี่คือผิดวิธีเนาะจ้า มันมีอีกวิธีหนึ่ง แต่ว่าอยากลองตัดเบิ่ง อยากลองตัดหมอยเบิ่ง มันสิเป็นจั่งใด ตัดไปตัดมาก็ขี้คร้านเด้ล่ะบาดนี้ 3 โล 100 ก็ได้หลายเติบเด้ อันนี้น่าสิครึ่งหนึ่งเนาะ ยังเหลืออีกครึ่งหนึ่ง บ่ทันสุก หม้อไว้อยู่ เฮาก็ถ้าหม้อนั่นสุก เฮาก็มาแกะหม้อนี้รอเลยจ้า เพราะว่าสิเอาไว้ผัดมื้ออื่น อยากกินผัดหอยแมงภู่ใส่ใบโหระพาว่าซั่น จัดไปเลยจ้า ตัดหมอยวนไปจ้ามื้อนี้ หมอยดกเฮ็ดจั่งใดล่ะเนาะค่ะ ก็ต้องตัดต้องดึงออก เฮ้ยๆ หมอยอันนี้คือกินบ่ได้เด้ ท้องเสียอีหลีเด้นี่ แต่ว่าตัดหมอยผิดวิธีไปจักหน่อย มันเลยตัดยาก หอยก็มีแต่หน่วยตรงๆ เป็นตาสะออนเด้ หน่วยน้อยๆ แต่ว่าตรงๆ แกะไปแกะมาก็อยากกินเด้บาดนี้ น้ำจิ้มก็ตำแล้วเรียบร้อย น้ำจิ้มรสเด็ดเผ็ดแซ่บเหมือนเดิม ตำเองจ้า อันนี้ก็สิแกะไปกินไปเด้ล่ะบาดนี้ อยากกินแล้วจ้า โอทีมาก็บ่ค่อยว่างเนาะจ้า เลิกโอก็เลิกเดิก เลิกมาแล้วก็หาแต่แนวเฮ็ดแนวทำหั้นแหล้ว แนวคนขยันเนาะจ้า อยู่ซื่อๆ บ่เป็นหั้นเด ก็ต้องหาแนวเฮ็ดตลอดเลยจ้า ผู้ใดมักกินหอยคือมีนาบ่เนาะ มีนานี่ก็มักกินหอยบำรุงหอยจั่งซี้ล่ะจ้า หอยที่มีนามักกินก็สิมีหอยนางรม หอยแครง หอยแมลงภู่จ้า น้ำจิ้มรสเด็ด รสเผ็ด รสแซ่บ ตำเองกับมือจ้า รสชาติบ่เคยเปลี่ยน แซ่บคือเก่า อันนี้สิเป็นหม้อที่สองจ้า นี่บ่ได้แกะเอาหลายดอกจ้า แกะเอาแค่พอได้ผัดก็พอ ที่เหลือก็สิแกะกินกับน้ำจิ้มแซ่บๆ ของเฮานี่ล่ะค่ะ มาใด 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 มาเด้อ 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 แซ่บๆ นำกันเด้อ หอยกินยามใดก็แซ่บเนาะค่ะพี่น้องค่ะ เพราะว่าหอยมันเป็นของแซ่บ ยามใดก็หวานจ้อยๆ เพราะว่าหอยมันคือของแซ่บ ถ้าผู้ใดขี้คร้านก็ซื้อแนวเพิ่นแกะแล้วมาเลยก็ได้เนาะค่ะ เพิ่นเฮ็ดเป็นถุง 50 บาทหลายเติบ ว่ามีนาอยากลองแกะเองเนาะค่ะ ได้อรรถรสดี แซ่บดี ความลำบากหั้นนะ มักเฮ็ดกับข้าว แล้วก็มักเฮ็ดเอง บ่ค่อยมักซื้อจ้า ก็เลยได้ตัดหมอยอยู่จั่งซี้จ้า ผู้ใดว่างก็มาตัดหมอยซอยแหน่จ้า หอยก็ดกคักดกแน่ ตัดจั่งใดก็บ่แล้วจักเทื่อ โลกใบนี้มีผู้ใดบ่มักหอย ขอเสียงแหน่จ้า แต่คิดว่าคือสิมักหอยเบิดสู่คน นึ่งใส่ผักนางตูก็หอมหอมหอมไปอีกแบบหนึ่งจ้า ใส่แทนกันได้เด้อค่ะ กับใบโหระพา ถ้าบ่มีใบโหระพาก็ใส่ผักนางตูเลยจ้า หอมห่วยๆ คือกันจ้า แกะไปแกะมาก็ได้หลายเติบ คนขยันอยู่ไสก็ลำบาก คนขี้คร้านอยู่ไสก็สบาย แม่นอีหลีจ้าพี่น้อง คำนี้บ่เกินจริง และแล้วก็เอาส่ำนี้ล่ะจ้า ที่เหลือก็สิกินแล้วเด้อค่ะ สิห่อกับใบนางเลิศจ้า ผักอีเลิศถืกน้ำฝนงามๆ เสียดายแต่บ่มีข้าวปุ้น ถ้ามีข้าวปุ้นห่อใส่กันนี่ก็เข้ากันอำลำแซ่บคักปานหยัง ขึ้นห้องแล้วขี้คร้านไปซื้อ บ่กินก็ได้ กินกับผักนี่ล่ะก็พอแล้ว เป็นคนมักกินผักเนาะจ้า กินอีหยังก็มักห่อ มักอีหยังจั่งซี้ แบบว่ากินเมี่ยงหั้นนะ หอยแมลงภู่ให้แซ่บมันต้องกินจั่งซี้ ห่อใส่ผัก ตักน้ำจิ้มราดเลยจ้า เผ็ดแซ่บดีจ้า เชื่อว่าหลายๆ คนก็สิมักกินหอยคือมีนา เฮ้ย กินหอย แรงดีกินหมีแรงถอยว่าซั่น แต่ว่าทำไมหมอยดกจัง แซ่บๆ นำกันเด้อค่ะพี่น้องค่ะ เป็นคนหนึ่งที่แบบว่าเฮ็ดกับข้าวแล้วมักถ่ายคลิป กับข้าวเลยบ่แล้วจักเทื่อ ขอบคุณทุกการติดตามรับชมนะคะ พบกันใหม่คลิปหน้าค่ะ บ๊ายบาย